ถ้ำพระบ้านม่วงคำ ตำบลนาตาลได้ นี่ก็เป็นรูปปั้นของเกจิอาจารย์เลยนี่ เกจิอาจารย์อยู่ในถ้ำวัดผาเผิ้งเลยนี่ ตอนเช้ามื้อนี้ผู้ข้า ปาตังคำพาชม พามาชมถ้ำพี่น้องนี่ นี่คือถ้ำวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลแล้วนี่ บรรยากาศภายในถ้ำเพิ่นได้นี่ บรรยากาศภายในถ้ำเพิ่นก็เป็นอันนี้แหละนี่ นี่คือบริเวณถ้ำพระบ้านม่วงคำ ตำบลนาตาล ผู้ข้าปาตังคำพาชมมาอยู่เรื่อยได้หม่องนี้นี่ มามื้อนี้เห็นฆ้อง มีฆ้องน้อยตรงนี้นี่ นี่ฆ้องน้อยก็มีได้นี่ นี่ฆ้อง ฆ้อง ฆ้องได้นี่ มาแต่เก่าบ่มีฆ้องได้ มามื้อนี้เห็นฆ้องพี่น้องนี่ มามื้อนี้เห็นฆ้องได้ ฆ้องในอันวัดผาเผิ้งอันนี้ ผู้ข้ามาประจำ มาวัดอันนี้ วัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลนี่ บรรยากาศกะคักมื้อนี้ โจ่งแจ้งเด้อมื้อนี้นี่ บ่ครึ้มฟ้าครึ้มฝน มาหน้าแล้งพี่น้องนี่ มากับทีมงานสามคนเด้ ลุงมงคลแล้วกะหลานชายเด้ เสียงยามเสียงยะได้มานำมื้อนี้ มาเที่ยววัดผาเผิ้ง มาภาพบรรยากาศในวัดในวาเด้ มาให้เบิ่งให้ชมว่าง่าย ผู้ใด ขอบคุณที่เข้าชมปาทองคำพาชมเด้อ ผู้ใดเข้าเบิ่งเข้าชมปาทองคำกะขอบคุณไปทางอากาศเนาะ ผู้ใดที่ผู้ข้าบ่ได้ตอบคอมเมนต์กะอภัยมาใน ณ โอกาสนี้ ว่าง่าย อันผู้ข้ามันหลายคนเข้าเบิ่งเข้าชมเนาะ ก็เลยสิบ่ได้ขอบคุณได้ทุกคู่ทุกคน ว่าง่ายนี่ นี่คือเป็นภาพบรรยากาศในถ้ำ ในถ้ำวัดผาเผิ้งแล้วนี่ นี่คือเป็นภาพบรรยากาศในถ้ำ ในถ้ำได้ ถ้ำใหญ่พี่น้องหม่องนี้ แล้วกะขี้บิ่งขี้เกียหลายเท่าใด ในถ้ำที่มีขี้บิ่งขี้เกียหลายได้ หลานชายมาเอากระสอบหนึ่งได้มื้อนี้ เอาขี้บิ่งเมือใส่บักเผ็ดพี่น้องนี่ มากับเสียงยามตั้งมื้อนั้นมาสองคนเด้ มาก่อนมื้อนี้ มานำกันสามคนได้นี่ สามคนมากับลุงมงคลพร้อมได้นี่ นี่คือเป็นภาพบรรยากาศในถ้ำวัดผาเผิ้งแล้วนี่ ภาคเช้า ภาคเช้าพี่น้อง มาเที่ยวบริเวณวัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล บรรยากาศคัก